차에서 에어컨을 틀면 왜 느려질까? 다들 한여름에 차에서 에어컨을 틀면 평소보다 속도가 잘 안 나는 것 같다는 생각을 해본 적 있을 거야. 차에서 에어컨과 엔진이 무슨 관계가 있어서 이런 현상이 생기는 걸까? 다른 전자장비들과 다르게 차량의 에어컨은 엔진의 힘을 이용한 컴프레셔를 사용해. 컴프레셔는 냉매를 압축하여 시원한 바람을 만드는 역할을 하는데, 냉매를 압축하는 힘을 엔진의 동력을 이용하는 구조로 되어 있어. 따라서 엔진은 바퀴를 굴리는 일 외에 추가적인 일을 하게 되고, 엔진 출력이 분산되면서 주행 성능이 저하되는 것처럼 느껴지게 된다고 해. 이런 원리에 의해서 공회전 중이나 정차 중일 때는 엔진의 RPM이 낮아지면서 에어컨 성능이 떨어질 수 있다고 해. 일상 속 사소한 과학 이야기, 엉뚱한 과학 이야기가 더 듣고 싶다면 구독과 좋아요 부탁해.